బంగాళాఖాతంలో మరో అల్పపీడనం ఏర్పడింది. ఈ మధ్యాహ్నానికి ఇది తీవ్ర రూపం దాలుస్తుందని విశాఖ వాతావరణ కేంద్రం అధికారులు స్పష్టం చేస్తున్నారు. ఈ రోజు సాయంత్రానికి కానీ రేపు ఉదయానికి కానీ ఇది వాయుగుండంగా మారే అవకాశం ఉందని అంచనా వేస్తున్నారు. మరోవైపు తూర్పు కోస్తా తీరం వెంబడి ఒక ఉపరితల ఆవర్తనం బలంగా కొనసాగుతుందని, దీంతో పాటుగా రుతుపవనాలు కూడా బలంగా కొనసాగుతున్న నేపథ్యంలో రానున్న 2 రోజుల పాటు ఇటు ఏపీలోను అటు తెలంగాణలోనూ ఒక మోస్తారు నుంచి భారీ వర్షాలు కురిసే అవకాశం ఉందని, 1-2 చోట్ల అతి భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ అధికారులు అంచనా వేస్తున్నారు. మరోవైపు తీరం వెంబడి గంటకు 45 నుంచి 50 కిలోమీటర్ల వేగంతో ఈదురుగాలులు వీచే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు హెచ్చరికలు జారీ చేస్తున్నారు. రేపు ఎల్లుండి తూర్పు కోస్తా ప్రాంతంలో ఉండే మత్స్యకారులు చేపల వేటకు వెళ్లకపోవడం మంచిదని హెచ్చరికలు జారీ చేస్తున్నారు. ఇప్పటికే సముద్రం పైన చేపల వేటకు వెళ్లిన వాళ్ళు అప్రమత్తంగా ఉండాలని, తీరం వెంబడి ఉన్న అధికారులతో టచ్లో ఉండాలని కూడా వాతావరణ శాఖ అధికారులు సూచిస్తున్నారు. వారం రోజుల క్రితం ఏర్పడిన తీవ్ర అల్పపీడనం కారణంగా ఉత్తరాంధ్ర ప్రాంతంలో పలు చోట్ల ఒక మోస్తారు నుంచి భారీ వర్షాలు కురిశాయి. తెలంగాణ ప్రాంతంలో కూడా భారీ వర్షాలు కురిశాయి. ఈ కోవలోనే గడిచిన 2-3 రోజులుగా అటు తెలంగాణలోనూ ఇటు ఏపీలో కూడా పలు ప్రాంతాల్లో ఒక మోస్తారు వర్షాలు కురుస్తున్నాయి. దీంతో పలు చోట్ల వాగులు వంకలు పొంగి ప్రవహిస్తున్నాయి. లోతట్టు ప్రాంత ప్రజలు అప్రమత్తంగా ఉండాలని హెచ్చరికలు జారీ చేస్తున్నారు. ఏపీలో ప్రధానంగా అన్ని ప్రధాన నదులు కాలువలు కూడా పొంగి ప్రవహిస్తున్న పరిస్థితులు ఉన్నాయి. దీంతో ప్రయాణించే వాళ్ళు కూడా కొంత అప్రమత్తంగా ఉండాలని వాహనదారులను కూడా హెచ్చరికలు జారీ చేస్తున్నారు. ఇక విశాఖ ఏజెన్సీలో గడిచిన 2-3 రోజుల నుంచి కూడా ఎడతెరిపి లేకుండా వర్షాలు కురుస్తూ ఉండటంతో ఏజెన్సీ ప్రాంతాల నుంచి మైదాన ప్రాంతాలకు వచ్చేవారు, అలాగే మైదానం నుంచి ఏజెన్సీ ప్రాంతాలకు వెళ్లే వాళ్ళు తీవ్ర ఇబ్బందులు పడుతున్నారు. వచ్చే 2-3 రోజుల పాటు కూడా ఏపీలోను తెలంగాణలోనూ ఒక మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని, ముఖ్యంగా ఉత్తరాంధ్ర ప్రాంతంలో ఒక మోస్తారు నుంచి భారీ వర్షాలు కూడా కురిసే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు హెచ్చరిస్తున్నారు.